Jai，Jai，Jai Sadhu Jai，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 Jai Sadhu Jai，Jai，Jai，Jai Sadhu Jai，Jai，Jai，Jai Sadhu Jai。係你講你愛對𠊎講，無希望。Jai，Jai，Jai。Test，test，test。因為了愛，有你離開𠊎个心上，帶落𠊎个感情，𠊎知為了你有恁淒涼，為了𠊎个前途，𠊎毋曉講。Jai Sadhu Jai，所有在𠊎个心裡，𠊎知希望。兩儕戀情，𠊎想起來恁淒涼。分開个時間，心中對你吂改變，𠊎知愛了你，在𠊎身邊。Jai Sadhu Jai。因為你。Tes，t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 es, kawan. Jangan lupa ya. Ngamen dulu, ngamen dulu. 做ngamen啊，做ngamen啊。做ngamen毋會兩班啦吼。Ya。大家啦，有聲無？有聲無？有聲無？Hengki Aprianto, ada suara mic-nya enggak? Hengki. 有就，tes lagi啦，tes lagi啦。啊，有無？有無？有聲無？有聲無？Ada suaranya enggak? 啊，Diki Torres, selamat siang. Tes, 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 tes. 有聲無？有聲無？大家。Tes lagi, tes lagi, tes lagi. Mau komen ya. Jaringan mau tes. Tes satu, dua, tiga, empat, lima. Jaringan mau tes, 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 tes. 有聲無？大家朋友，ada suaranya無？有个聲音無？Ada ya? Oh, ada. Jaringan 無麼好。Jadi tino hotspot啦，毋有出啊。該typing喲，毋有出啊。哎呀，koneksi lambat。Tino hotspot你無名，tino世界hotspot，係siang karaoke啊。啊个，愛ngamen哇，你啦，愛ngamen哇。你聽ngamen呢，聽講嘢啦，講這故事吧。𠊎講這个電子个狗媽故事，狗媽啊。啊，狗媽，𠊎同你講這个狗媽个故事這，大家。啊，狗媽龍呢，就乜下澳大利亞个生死哦。呀，係吧？你狗媽龍呢，像你香港人呢，把啲𠊎都係香港人，像你恁樣人呢，講人可以吧，分人講毋會吧？故所以呢，你會分小強講你狗狗啦，你狗媽龍狗狗啦，啊，佢意思呢，你狗擺了啊，你个意思，你个意思狗擺了啊，你識恁老人，你問人家老公，狗狗講麼个意思？狗狗啊，佢个意思呢，佢掃把仔鐳，毋係掃你鐳啊。你廟下龍時候，你Facebook都會live啊，啊，佢个意思个啦。佢毋係掃你啊。還見知嗎？啊。所以你狗媽龍無硬硬，你可以打你个掃你鐳，啊，這個當巴拉好講你啦，啊。你个當巴拉个考慮講你呢，啊，你分明啊？狗媽龍呢？就你樣人呢，應該毋愛講个。單儕害又講人害，你硬硬滴滴滴。啊，你咧單儕害咧，又講人點樣講人害，害害。啊，無啊咯，係自家無害咧，你咪走了恁樣交老公了。你講你生長交你幾百隻老公咯，哦。啊，印尼你交你幾百隻老公咯。Kalau你毋係害死咧，你咪走了恁樣了啊，真知。你無食飽嘛，你咪知普通嘛，鬼嘛，分人掉，你無分人掉，你咪用啊，啊，啊。Lako ada suara artis liris tim. Matikan lako biar enggak ganggu. Biar enggak ganggu orang dengar lako. Lako ada suara sistem. Ah. 故所你狗馬龍呢，你本事弄个別樣靠人个樣，𠊎當巴弄个開靠人个樣，你有分人樣。Kalau你就毋會分人打理咧，別人你無打理小強个生死咧。啊，你無打理小強个生死咧，騙出毋騙出，假毋假，關你事啊。啊，佢騙出毋騙出，這假花姐姐都假買啥姐个講。佢無喊你廟下龍班啊。除非佢求你喊你廟下龍班，你可以來騙來騙去吼，啊，該都無啥啦。啊，狗馬龍。從你兜儕講出來話咧，你老爸爸咧，來啦，OK。從你老爸爸講出來話咧，騙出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 咧，啊？啊，因為這，Hello？ 喂，來啦，有講到𠊎哦，有講到𠊎哦。 啊？ 有講到𠊎哦。 𠊎講到阿媽你知啦，因為這。 哦，係。 愛錄你看，錄你看。啊。 看到。哦，毋係，𠊎意思，毋係，毋係講。啊，毋係這， Hello？啊。 哎呀， 毋係這， 啊，毋係這裡啊。 哦，毋係這个，buat salam。Salam分妹姐。祝福妹姐。哎，妹姐。 哎，好無練狗？ 這樣咯，妹姐。 哦，你好。 用過咯，用過熱咯，你咪好無？Udah ada，有面啊，自己啊，有妹姐面好啊？啊？ 有特別熱無？有。 哦，哦，哦，阿沙平安好啊？阿沙平安妹，妹姐，妹姐。 係啊。妹姐係著白衫無？妹姐係著白衫無？ 係啊，妹姐你恁樣啊，妹姐。妹姐。 啊，妹姐，妹姐，妹姐變真靚咯，面金金白白亮亮咯，咧，你看啊。啊。妹姐變金金，面白白亮亮咯，啊。變靚个啊。 有那麼旺旺了，哎。 該你咪有旺旺了。 哎呀，爸爸啦，你咪有旺旺人啊。 毋係，妹姐，𠊎樣好得，好得啦，無就旺旺。該緊有緊，緊多白毛啊，多白毛誒，生生出來个，無本事。有無還生白毛啊？ 哦，你唱歌啦，你唱歌啦。啊，來，妹姐你啊。 哦，哦。哎。照顧身體，感謝你兩個。 OK，OK。哦，還有。 哦，哦，哦。 真个啊。 一下，一下，一下。Ubah penonton, OK. Ubah penonton, OK. 感謝你啊，好好照顧身體啊，妹姐啊。你妹姐juga ya. 條啊，廟下龍啊，真。你廟下龍啊，條衰个。終於廟下龍講話咧，全部都係毋得个廟下龍。對啊，你小強都毋係佮你姐姐啊，你都毋係佮爸姐姐啊。你講你幾位啊？佢屬於可以你講个，可以你打理。都毋係佢佮爸姐姐，佢个urusan啊。佢佮佢姐姐咧，佮小強佮佢姐姐，佢个urusan啊。啊？關你鳥下龍个事啊，關你什麼事？你講哈，關你屁事啊！你講哈，啊，關你鳥龍个事啊，啊，你記得咧，叫馬龍，你做人啊咧，叫馬龍咧。做人做意大利來，毋好人嘴食飽靠意大利人，𠊎南巴拉就靠你講你。你記得記得，你本事弄打開咧，全部老人咧有個visa，你弄個條命，特別靠人个時候，靠人來，叭叭叭叭叭叭叭，那是用靠人，你就根本袂壓啊，搞你袂壓咧，啊。小張有個會壓到个，啊，我這個不是你人講，𠊎兜沙片个老爸爸咯，啊，怎麼啦？做麼个地方轉，𠊎喊你都燒出个屋裡，你把這啊你，條馬路啊咧，愛打開分眾人看咯，啊，啊，呀，開呀，上班無，這個戶口機會咯，樣咧，啊，毋會講識到細人騙出騙出，地步無都地步無都騙出咯，啊，識到細人騙出，地步無都地步無都騙出。啊，叫馬龍，你無擔到恁難了啊，恁難忘記你了，啥事出來當事。𠊎等巴拉，都今晡日等你把嘴啦。𠊎等巴拉，都今晡日等你个把嘴。你把嘴也無講，無事啊，無事啊，啊。𠊎自家無生事啊，無講無生事，你無講，搞到大來海邊來，你送來海邊來，都講無生事，生事啊。你冷靜靜啊，係吧？今天36條你做，無到必步步，你講，做準點名。啊？以為你南超，接毋了。頭四六五。你本事講出來，尾咧還沒話路用聲音啊。為啥你做隻花姐，毋敢企出來？你恁老歲數啊，講過一隻宗旨咯，敢做敢當咯，馬上愛分你，你苗下龍不死，你苗龍敢不死，敢不死啊？啊，愛分苗下龍不死，過你家咩大肥媽，大肥媽，大肥媽，大巴掌。你在打理的事情呢，決定呢，你看清清楚楚來啊，大肥媽呢？無嫌人个身材啊，無嫌人屋下有食無食啊，係吧？無嫌人啊，有食無食這毋關你事啊。𠊎當巴拉，無你武裝，大肥媽，看清清，大巴掌啦，啊，看清清啊。啊？𠊎來，你是𠊎敢當面當面，毋像你兜啥哦，講人到別行个，毋敢出面个呢。叫馬龍呢？樣像樣樣人呢，食飽嫌人个身材，無嫌人普通嘛，過嘛，你苗下龍身材幾多隻？啊？你个身材幾多隻啊？係你，你苗下龍个身材靚是，你無用著樣衫褲套索个啊？一條短褲那套索，人當个。啊？係講啊，南巴拉，了今晡日𠊎無講你，現在你來自短褲著還問題啦。問題短褲啊，無本事買無件短褲啊，著啊來自件短褲啊，三毛鳥，哎呀，啊。啊，人人人毋到个中國人講壞人嘛，該就啊，你苗龍會燒高無？會燒高無？係啊，你打理个走啥上台了？你老公啊，無較燒包粉嗎？你來自電腦你還在哇？你別笑你嘛，苗龍。你來自啊，電腦你還在哇？你隻老公老老个打理好來啦，無點打理啦。放佢上下生啊，別度了，另外寺廟下弄个老公，介紹啊，介紹下佢咯，啊，什麼啦？無嫌人老公嘛，該嫌人老婆嘛，該。你老公兩萬上到呢？人敢走？你就會个人人別出會幾百分人看，你就走呀？你咪走了沒有咯？啊？講𠊎電子股了，你个个了，𠊎電子電子無啊。你這電子了，你這電災了，電災又無路了，你這空災空到，幾百分會他走出去。好啦，你玉妹愛哪？玉妹上去了，上去了，你上去了，上去了。你本事講人啊，聽，苗阿龍聽，像你發仔了咧，你本事做出來種事情啊，像查幫个羅海平來講來吵，啊，羅海平，像你个，像你个人啊咧，你本事講咧，發仔，你个騙了啦，你个發仔還袂使，你發仔無走咯，啊，馬上你發仔要輸掉幾樣，你本事還羅海平使𠊎你，走啊，無用咯，無用誒，啊，你發仔咧無用啊，無用啊，你做大人咱無用个人啊。你老人家呢，無用啊。巴拉吉你羅海平了吼。啊，細人細無目的，剛剛細人那個韓國真像細啊。羅海平，你做毋來啊，係麼个蠻包啊？啊，你蠻包啊，做毋來啊，你莫怪燒咖啡停止店哦，分人對啊。該咖啡店停止店，分人个兩多都水，分人無錢。啊，像人海，人海，啊，萬一份人海，你咖啡店停止店，分人多都水啊，今日來開始啊，該大相吵啊，不得不得。啊，該來片你咩大菜魚落，你無啊？大菜魚落，你無啊？哎呀，相吵相烏白肚，你啦，吃酒咧，你當啥咧？你要啥食愛去啥咧？你記得記得啦，有啊啦，啊，衰人个人啊，衰人个人啊，愛Facebook都搞衰个啦，無用个人啊。咁，个Facebook都愛搞衰啊，來片啊，个Facebook都搞衰个人啊，咧，不衰分你看个人啊啦。你面尖字个面尖字啊，啊，啊，佢看啊，小林天有面無，加三年店有面。我看你都香港阿妹阿妹啦，有面無啦？面咯啦，專靠面呀。哎喲，外邊馬上生意真真个。打打幫花仔个有用有用呀，你沒知了。啊？有用有用呀，你沒知了。注意，有哪呢？我來邊操心。注意啦。像𠊎做女婿小李个來邊。巴拉个，大家花姐啥都講毋落，講毋落，但係咧，無意思啊，無意思。無意思咧，因為到咧，世界上咧，曉講人啊，你敢面前台灣啊，你做吧，你敢面前台灣。𠊎對你凶凶个人咯，係吧？人對你恁凶个人呢，來賓呢，你知知。過年你花姐啦，因為大會嘛，該客哩客了，毋知咪大律師咯，毋知咪多客了，哎，你把到該班律師去，啊，你把到該條律師很喊啊，啥事个咪？這是个人來啊！啊！你莫搞錯我啊！啊！還會嘛，嚇你嚇咯！哎喲，認真个，𠊎當巴拉不看錯，我等你都打了，來來來，你啦，你把這個嘛弄還會嘛，打人家咯。𠊎無派百千發無本啊，人有啦，無使啊。每日你張單个傳送得了。啊，生意就幹嘛吼？就馬龍呢，你本事細人騙出花姐鐳咧，你本事細咧，細了入妹了啊，騙出1000轉三輪騙你花姐鐳。啊，你本事企出來講了背啊。啊，為了花姐鐳咧，本入妹騙到个啊。啊？你苗龍啊？啊，有人啊，佢講人講語啊，普通話會嗎？普通話會嗎？你毋會改啊？你毋會改咩？啊？講啊，三巴拉了，你个條子了，條子了，苗龍，係你个條子。講啊條子，敢敢講啊，這苗龍，毋好愛肌肉，毋好講啊條子，你苗龍愛講啊條子啦，愛講啊棒骨啦，條子啦。敢敢講，毋好愛肌肉，毋好講啊條子。呀，講真真啊，苗龍你啊啦，哎，你人講啊條子，你轉真你來。毋好該香港啊，細細日細夜，細麼意思？啊？像你老花花了啊，𠊎三巴拉會講你，會啊，你都應該吧？因為麼个？你講老人啊，你三巴拉上來麼个幾擺啊？上來講條子啊？話真个講你會毋會salah咯？你無會，毋會講出這句話了啊？啊，恁老人話，恁會死啊，會見人老王啊！60零歲太太樣講，我也沒幾擺，糟糟糕糕，無規無矩，那，無規無矩，糟糟糕糕，佮後生人講話啊。𠊎意思上來，上來，嘎嘎个，來講講話。𠊎啊，會頭時小將啊，就，你話這樣是速度，我該無道理。啊，我不你，做你都三年。無去比如說啊，去把大棒過掉，我个來棒个掉个啊。啊，你三巴拉上來買幾擺用啊？上來講條子用啊？把自己講話了，你話再講話了。你年輕人的人啊，你恁老人啊，把這个真該講你啊，你老人家恁壞啊。係你無壞了，可能你鐳了本小錢个買得恁多啊。為啥啦？大家个朋友講啊，為啥啦無啊？你可以講𠊎三巴拉無食，𠊎三巴拉可以來處理个你啊，處理个你啊，無食。你這話係評論啊，講，係評論啊，你話這人啊，兩萬人啊。啊，𠊎都相信𠊎都愛無騙你，大家。𠊎講你都相信𠊎都愛無騙你。像這，你下拜六好拜，你下拜到拜二啊？拜一、拜二、拜一啊？你日拜一啊，初六啊？你拜到？也係初五，初五。你日初五啊呢？佢个馬龍。小將，佮𠊎通你電話了。嗱，你講拜二到時恁多隻了，愛講結面又毋會累啊。放狗咧，放狗還來啊。你這又毋會恁真啊？你係有个小將來幫人家。有你這，你這花姐這，又講出去啊。啊，佢毋識你啊，毋係，佢毋有个人來幫啊。佢毋个人通電話。把佢這幫擺做做咧，个聽當正了咧，愛裝出，愛裝入妹了咧，裝毋到啊。因為恁真啊，退下啦。我做你花姐袂做恁多鐳間，佢辦到玉妹啊，佢請个當頭頭，當頭頭咧。佢腦部玉妹，玉妹夾啊夾毋到咧。係啊，啊，當个錢落去，鼓掌掌就去三沙咧，大張屁股。結局你三沙間就風險大間。這个老師咧，正會猜出你咧。你傻啦，啦，你把這咧，博玉妹出到過多你間，望知明白啊？啊，啊，你把這單殺定啊？你要問分人接，你會問分人接啊，把這？你本事會問分人接啊啦，tapi你無本事定个炸彈。啊？𠊎當巴拉猜你个人呢，兩班行動个猜啊。但𠊎聽你講話，講話，講話咧，哦啦。當奇怪分玉妹這個啊。忙落來哦，你哦，kawan，阿姐。啊，你還要你出來恁多分手槍，咪滅忒恁多咧。Tapi咧，你傻老啦咧，你就講轉你講玉妹，甲小強講个騙了你啊。跟你單儕可以咪一擺，你單儕無可以，你會分人个用个恁多。Ya，講幾百條。Itu kan你單儕可以。你無單儕可以來講，毋可能小強用你鐳啊。鐳你揸到啊，𠊎會記啊，毋會記啊。Ya，你單儕可以咯。既然你毋會記，分𠊎來講啊。所以𠊎無懂啊。Ya，你个玉妹个，𠊎當巴拉个，就你个。該人無打緊把酒人細個啊，你把這兩萬多人。啊？你問在做人？朋友係你嘛？你一下毋好之前，你講該講，𠊎學你學啊。啊，你學人知个，學人知个，學人知，平心本路公哦。你兩手不得之前，不白，不在之前，你講到啥？你兩儕相對人啊，會不白啊，不在啊，你講到啥？你也係應該个，拿到會分人用，無辦法講。就講人家騙人鐳了，毋知買賣了，假之時分歡喜喜嘛。那，相對假之時分歡喜喜。但係小母講人騙人鐳，他們苗下龍个事啊，看你老那嘛，你苗下龍你買下水去。他分你苗下龍來搭來搭去搭到小強个這个會忙，會忙也關小強个這最時啊，整個落開價。過了天呢，啊，過了天呢苗下龍，你又買下哦，打你這个東西啊，佢咪甲你食，佢無喊你苗下龍辦啊。你還去袂少，把這啊，一年來講，一年半、兩年半、三年半、四年半、五年半，就這个下個。你苗下龍無咩話來講啊？聽到啊？你苗下龍無看你就講啊？無看你佇Facebook度live啊？Kalau你可以Facebook度live咧，𠊎當巴拉每日就來罵你。啊？可以見人相个苗龍啊，龍開靠人面啊，咩龍別啊，龍開啊，識看開啊，靠人看啊，靠相。啊？做麼龍？你無點點咯，你又會欺負客家人啊，驚。哎，你喏，欺負啊，客家人呢，無。𠊎當巴拉命，分人來出賣，𠊎當巴拉恁點點。哎，你苗下龍呢？毋對啊，𠊎看到買恁鬧啊。鬧人个相啊，立个人幾擺去。慢慢人个心焦啊，立个幾擺去。你做隻人个苗龍呢，慢慢你幾擺立中个，中啊也中，中啊！𠊎搣你尿尿啊，無你啊！𠊎搣你尿尿苗龍，敢幫你頂怕啊！𠊎搣你尿尿啊！你𠊎搣你咧，你每日都不對，就可能搣你。就係恁多。你燒高啊，你啊，暗爽。Om tong aja mèo lo. Om tong aja糟糕啊，反正就啊。你个幫同鄉，你也老白幾百咯。你个小強沒掃你嗎？毋係有你來講，佢掃你是吧？佢掃你是吧？𠊎拿佢隻花姐上隻pribadi。你拿个相个用筆考，考無打緊呢，个形象呢，佢食个大蝦，你會叫啊，你看，你暗爽个，佢沒掃你，像佢拿小強來講，你小強呢，有个可以有好頓頓个，有好頓頓个。你把這个班，tapi這上係兩班人啊。𠊎沒掃苗下龍，都沒得上生意過分苗下龍的。你把這有个有好，你小強有好頓頓个，哎，行法你个，你問𠊎，𠊎哎，行法你个，你可以問𠊎嘛？𠊎林巴拉愛買人啊。呀，我真个，自家都毋會講，這下人个，該下人，不知曉家人，無。啊，做人難擺啊。那面叫隻人面來本來的，做人好看啊。哎，班个拍啥人，咱樣人，無咯，有鐳欺負人樣人，你苗下龍，喊人个boss，喊人个賣，啊。啊，種恁好咩？你講這个話，喊苗下龍个來，騙人恁好啊？時辰過種也是會該年裡面也咁人少。客語叫，客語叫，問你用你，問你咁，進步个把，你進步个把个咯。啊，你講你機會把仔，你一得記得个人把啦。啊，三月轉，無咩轉啊？啊，三月轉啊呀。問𠊎愛兩班啊，你兩班，只有兩班樣。你喊你無打龍个，寄上寄來咧，寄上寄來咧。因為喊啥啦人講，你是無打龍，恁多壁山个咩？啊，阿姐。啊？你捧該捧个咩？忙來啊，𠊎當巴拉，買當个地方啊。你看認真。𠊎人無氣你呢。啊？咁無啦，攏寄生分𠊎哇，寄信寄信傳𠊎裡來哇，啊？無菜叫咩叫人咯。阿姐，阿姐，終於寫文開緊啦，心肝難落落我俾你，哎呀。Kalau你講死班个樣啦呢，啊，用寫害，班班還失敗班你。該時經濟無起出來了，就像人真真啊，啊，咱巴拉面入个叫炸哩，該時經濟啊，佢無起出來你个樣啦呢，真真你了，該你無辦。該問你啊，就是你五个。我都不得了啦，技術轉做無辜个命。我心肝上出不了誒。你記住啊，你想分佢立，分佢立幾擺，立本苦。趁時間，時間，時間夠用嘿。你幫你啊，你咪難記住啊。愛辦好，你轉來呀。係愛辦好啊，你轉來呀，轉來呀，加三個面頭。愛辦有個目的，有個咁比較誒，有個社會誒，老話佢terima个keadaan，毋會講個人行个無用。啊？佢簽過materai。還，𠊎生仔幫助你還。講有妹了喂，騙出个30零條喂。騙幾百條个，敢有妹分呢？你苗龍西吼，500條了呀，騙背西kan。無辦。𠊎講無辦啊。你把電腦𠊎鬧下呀，𠊎等你鬧，人人禮拜啊，𠊎分你鬧咧，𠊎無相干啊，阿沙天無鬧𠊎，你做人毋對啊，你老人家做人毋對。𠊎分你一隻巴掌鬧咧，阿沙成天咪鬧𠊎啊。做人做毋對啊，係你做人做對咧，你早早企出來講話啊。敢講人毋敢當啊，無用啊。敢講人毋敢當啊，你做麼个幾擺老人？敢救人个細個啊？你敢出來？當巴拉莫沙拉嘛都，也有兩個妹子啊。啊，還自家一頓無食家鐳，無撿家鐳啊，啊，嘛去轉啊，食救𠊎無沙拉嘛。啊，救𠊎無打緊，還救𠊎細個啊？你花錢買幾百人？啊？你做老人做麼个幾擺老人？啊？你做麼个幾擺老人啊？你敢講，毋敢講，你本事上腰沙粒，你無本事上啊粒。啊，會毋對啊，會毋好欸。啊？捌講真，你喊馬龍親喊个老愛聽呢？真个哎。哎喲，花姐，花姐，政府係阿爸無，印尼政府係阿爸無啊？Presiden Indonesia bapak saya punya katanya. Ah, kita yang tahu lah. Jangan kamu tinggal di Hong Kong ya, 花姐 ya. Ah, olok-olok saya lagi dia. Aduh. Coba kamu pulang Indonesia, jangan teriak sana. Lihat apa yang terjadi. Hah? Lihat apa yang terjadi gitu. Ya, mau tahu. Ngai si mau kong backing ya, backing bau ya, backing kamu banyak, kamu banyak duit ya. Orang salah tetap salah ya. Ah, jangan tampalannya non suap ya ini dia. Emang punya suap ya. 你苗龍上衝衝啦，當然啦，ya. Udah berani teriak orang menipu, modus dan gimana pun no. Harusnya bukan block人，你block人無用个，啊？你block人該block人無用。𠊎南巴等你，啊，等你啊，苗龍。等你都打你巴姐了啦，𠊎一當等你了。𠊎未，你喊个人呢喊無？𠊎外邊都要南巴脾氣都難睇啦，脾氣都難睇啊，𠊎脾氣都難睇啊。𠊎未講空个，喊个脾氣都難睇啊。啊，佢又毋係幾擺个，佢係一個中風啊。苗龍啊，啊，佢有麼个？該來分有麼个啊？係一個中風啊，有麼个？有麼个？你啊，你啊，聽个無白弄到有，該有事啦。你朋友過世樣个，忙來哦。無白弄啊，忙來啊。你是聽到你呢，該你袂朋過世了啊，你該該啊，哈？你咪知个當巴拉愛母啊，咪不敢。个當巴拉愛母，咪過母啊，無得咯。愛無啊，專等你个幫𠊎啊，Puskesmas个啦，會無愛幫佢。愛無，𠊎無啊，講講Puskesmas个吧，打不起佢啊。啊，嘛，你毋識人个呀，把到自家，啊，我都該把中都加零加零。啊，還有嘛，啊，唐人你比不咧，搞律師律師律師咧，大概半年有水無啊。𠊎半年有水無，但係半年咯。還有嘛？𠊎等你等到半年了啊，還在。等你等到半年了啊。啊，Tampalak等你等到半年了，還有嘛咧？Jadi咧，你來下毛咩？毋好下毛，小李啊，來搞了搞笑的啦。Ampun tiket影片出地步無，你kan你，seharusnya你kan，來搞了搞笑笑嘛，毋好搞毋笑吼。啊，𠊎第二發生个人，人講人難个人，啊，你講人難个人，啊，你喊廟下龍个世間，麼个你身份廟下龍啊？你看難个人咯，無難老三都。來，或者咧，你無該難做咧啊，該你三都啊，你三該三，啊，你本事喊馬上快樂快樂kan，馬上你三都，無三都咯，自家無半年咯，啊，𠊎Tampalak kan毋識搞過你，你該去𠊎，哦，還沒有弄忒啊。你咧花嘴嘴咧，你咧依賴嘴。啊，叫你咧，你依賴嘴，頭死了。啊，你咧嘴咧，你依賴嘴，你做得老人咧，敢做敢當，敢講人咧，毋敢企出來。你傳分人，該傳分人，該香港分人吃衰啊！你香港咧分人吃衰啊！你本地喊人个廟下龍西，啊，老爸爸，安第幾？你本地喊个不再講來啦，西𠊎Tampalak啦，西玉妹啦，西小香，tapi你無本事企出來啊！啊？你小香呢？做个事情來擔咯，毋擔咯，啊！自家男仔人講話佢咧，自家做事情啊，會毋好改變，毋係你騙改變，啊！無，吂有鐳，吂有鐳。Itu aja. Buat apa自家來三都啊，alasan百萬啊，毋知道。啊，毋好。自家做生意來啊，毋係你三个三，毋係你騙改變啊。吂有鐳，吂有鐳。毋使用，毋會嫌你很煩，啊，做三都三四。啊，毋使用。Apa yang terjadi, ya terjadilah. 𠊎吂有鐳，或者剛剛講aja。𠊎吂有鐳問你，𠊎等𠊎有鐳做有鐳，𠊎真正時間來考慮分你發展，會問你，時間問你，佢都這樣啊。毋係來，毋敢騙人成幫對。啊，啊，寫龍寫鳳也毋好。毋知叫做咩啊。𠊎無敢你騙人，就這樣。啊，𠊎人恁該講話啊。做麼个苗攏講細人，你身上个蠟樣看到恁肥啊？恁肥啊？你咪買28个啊，28个啊，28个，你兩三肥吧，你當細个，毋係苗下攏打你啊。那你呢想个錢來好人必來，好人必無打錢來短褲个蠟啊。你咪苗攏个幾百下，呀，你咪幾百下，打無小錢个借去啊，啊，會問你大單，講小錢个借水時啊，毋講佢死咯。啊，這個會講小錢个借時呢，這老太个人借你个東西啊。啊，從个借毋記得，看毋明，啊，毋係个借毋記得咯。啊，從个借分个借用，毋明咯，啊。个借毋借毋借，跟个借下路个，你苗下攏有咩錢你就講啊。來，你買啥？你趕緊借，你趕緊討一班啊，毋明咯。啊，你買幾百錢你就講呀。你兩個就問你苗下攏啊？你買个錢呢？你買啥苗下攏？啊？你做律師做法官啊？法官毋係，律師毋係，香港政府都毋係。你買个你不幾百苗下攏？警察啊！你就毋比你講个行為，然後你不再講啊。啊，你就你毋比你講个行為，啊，你就你毋比的，毋怕你講个行為吧。人家大門打開了分你，人家大門呢，打巴拉講的，大門呢，打開分你。啊，你做麼工作做麼，該麼班你來講的嘛，呀，沒有啊。你苗攏真啊，你看細個，攏幫人那錢，咁認真先啊。你毋使出來，𠊎細個攏幫人那咯，𠊎做阿妹無本事咯，還要扛啊，那學不開的啦，扛災啊。扛災啊呀，哎呀，忙的啊。立你家庭啊，呀，苗攏無別，立別翻你家庭打理你的東西啊，立你家庭啊，立你家庭啊，你做麼个菜？𠊎老公每日應該不分尿片，愛𠊎家己洗涼，愛𠊎男當男下。𠊎老公叫𠊎搬來，恁樣个。你看，毋需要了，別三年當洗，打理你家庭做麼个頭路了，有食無食你會講了。啊，你苗攏呢？毋打理別三年當洗了，打理你家庭啊，你家庭啊。啊，打理你个pribadi aja。我隻來真人講个video卡，不多下再會看。啊，用那呀，你打理你个啥東西，打理小香小花這類个，你打理个，搭搭手裡搭个搭，你無打理啊嘛，啥每日video卡分你，不使分你看个，itu aja。你个電視呢？啊，你電視啊，你看苗攏，你不再空過來个，想得到你。啊，apalagi喊个大尾馬了，哇！你看，大尾馬你真吱吱了你，啊。欸，花姐你上來上來，天香港个，你免得看到你樣分人兩，哎，都兩半兩半啊。天香港啊，毋係，毋係，香港啊，香港啊，毋係比較。啊，𠊎朋友家全部香港，毋係比較。大尾馬你家朋友咧，啦，打啦，打啦，你盲生家己多少打十年咯。啊，為啥？你个朋友啦，打啦，打去就係𠊎tambah啦，哎，為啥？啊？為啥係咩？哎，大兄，為啥？毋好當當同佢講，買一種香港啊，買名，為啥？你呢，你大尾馬咧，講咩呢？無理搭白搭啊！白白抽你到香港啊，毋明了，花姐你上來了，你上來了，你兜下馬幫你花姐，𠊎朋友个錢都幫你啊，你朋友比較買名買相，毋講你朋友咩，你朋友香港阿妹，香港阿妹，香港阿妹呢，無像你恁閒聊係嘛，老政府，食政府，現政府鐳，還飛機場个細本開啊。蠻險个。你政府鐳个，政府知道啊，係嘛？你个政府鐳个，政知道啊？你開飛機場細本開啊？你老人政府啊，你講麼還幾百塊？啊，做你啊，緊張做你啊，無開過你啊，你本身你出世，你騙人，你講麼个騙人？啊，三巴拉木，較無本事，無本事。啊，無你，啊，你玉妹姐，玉妹寄一兩百，你本來佢家己別不會切啊。你講啊，買幾百包，𠊎搶你啊！啊，買幾百母你母包啊，能真是啊。係嘛？啊，愛喊玉妹姐吧，𠊎問你買啥？你買啥？你𠊎屋下裡洗，𠊎屋下洗啊，𠊎香港來洗啊，係嘛？係幾百？啊，𠊎屋下裡洗炒你啊，𠊎屋下裝啊，𠊎屋下炒啊，你眼睛个錢在𠊎妹，係嘛？你个三巴拉錢在𠊎妹啊，啊？啊，真真啊，明白啦？你个三巴拉錢在𠊎妹，哎，巴兄，你咧無sok bijak、sok pintar啊，sok hebat啊，啊？你講啊，錢在係嘛，𠊎都毋會。𠊎屋下裡洗，明日毋會洗，明日毋會裝啊。明日香港來洗啊。你暗通，你咧幾百塊啊？你毋該不要你幾百塊啊？啊？你花姐咧，當真真啊？啊？無啊，本來暫時啊。你本錢講咧，𠊎只咧，你本錢提出來。啊，你本錢menjatuhkan saya咧，含了喉嚨在打邊个，本錢提出來。無暫時，就保毋到你啊，你求買啥都保毋到你啊。𠊎敢敢講你聽毋怕，你求買啥保你敢啊？𠊎三巴拉敢敢講你聽毋怕个，你求買啥保你都保毋到。你做人做老人，你無理由。你鬧小強呢？連𠊎做阿弟呢？你生活个生活啊？你順風个，幫𠊎說小強，敢个款？啊，你順風个咧，合幫𠊎說小強啊？Alasan𠊎講个，你頭先啊，你講啊，𠊎遇到个个三巴拉，𠊎無說老馬啦。𠊎有用講話啊，𠊎毋使無字啊。麻煩你老人家你用電話，𠊎聽無見人都沒人敢接𠊎電話。把第二把接用對啦，二把接電話啦，幫𠊎說小強咯。毋對咯，用啦，啊，𠊎三巴拉𠊎毋講啊，大家講𠊎無去買吧。𠊎人呢，selalu𠊎無去買吧。朋友講，𠊎講𠊎去吧。Apalagi你苗下龍，你別處都買電器哦。你買哎呀，有幾錢哦？苗下龍，你排該排，每日都排啊排去咯，啊？排排去咧，佢把到去香港最崩山个人了。佢講用家咪，佢講自家咪細寶貝，苗龍。佢講个細寶貝，分講好講，𠊎香港，特特幫𠊎香港个嘛，佢講吼。啊，把這條件恁印尼个哦，印尼个幫印尼个咯，恁樣咯。啊，對吧？印尼个幫印尼咯，你用，啊，花姐在香港啊，就得幫你香港个吼，用咯。你講愛細貨做細屋用。啊，你廟下龍呢？講愛細貨做細屋用。像𠊎香港呢，𠊎去幫啊香港个，把你講愛廟下龍呢，就細貨做細屋用啦。啊？啊，細貨自做細屋用。啊？咁樣樣人呢？讀五個書哦，毋會硬啊。你這書咧，讀五個。你話這了哦，講會錯錯出來。噼里啪啦好講，無講你就講啊。啊？你講該講呢，你記該記啊。一出一生世啊，有出出啊。一出一个生世咧，有出出啊。啊？花姐做人，愛做隻良心，毋係人講救人个世界，救人个細貨。這細貨無罪啊，細貨毋知天地啊。啊，雖然阿爸會做這个事情呢，啊，都嘛儕會做這个事情呢，無理愛開嘴恁毒，救人个世界，每隻人會，啊，世界免你買。啊，大家講，啊，細貨免你買啊。你敢做，敢當，敢走，敢講，敢當，本自家家个粒啊，明我弄粒个吃个，兩隻，當个吃个个用嘛，啊，對啊，這目的咧，𠊎就今晡日𠊎等這目的。無事情啊，kawan，行到後尾，大大份事情啊。無爭啲啊。呀，無爭啲啊，無講無事情啊。無事情，無事情，花姐係話，無事情。𠊎名聲你出賣啊。你愛做，你愛做上擺你土个啊。你想看？你就像呢，無圖案啊，用資源問題嘛。親手教阮佢來辦，來教阮佢啊。親手來教阮佢辦佢。該還講做邊款啊？大家講啊，看見你。𠊎有个等个機會啊，愛你去。哎，講你，就像你識字啊，都幾萬字來講。你講呢，分幾多歲了，我還把立到路啊，立幾擺啊，別那考，你做得愛點人無認真啊。中意啊，本該用潘鳳英叫馬龍个，就子宮个樣考啊，大概樣考，別樣考啊。但係你小青呢，做啦，這來自人做，你你沒少个，毋當佢死啊，你也搞這樣个。無辦，辦，因為真个，𠊎無辦，真敢你愛無？哎，你愛辦个？你話弄个喊个，啊，當了啊。佢把聲咁氣出來，你愛啊，慢慢開幾擺就這樣。你敢講𠊎頭先啊，用馬上人敢氣出來，慢慢開幾擺啊，你，俺巴拉高在慢開幾擺啊。無辦。等你花姐自家把衰樣辦你。你做人對啊，叫我世界个話，把買个名聲，叫我無多去賺啊，呀，罵回去。𠊎毋係講放生對个，你自家做得，去做得个。你無理由人，𠊎講無理由啊。你這理咧，𠊎對你吂幾多。對啊，你無理由人，𠊎去陪你去。Kita lah, tu kan. Lai ban lai ban ni, lai ban ni mui, lai ban lai ni ban lai, lai ban ni. Trong trong son ban ni kon. Son ni ni tan sa tan son. Lai ban lai ban ni. Kong ni tu kia ko ai ka kong ni mo ban nan. Mi ko ge tu le wa. Mi ko ge tu wa, mi ko ge ka ni su mian. 無參加叫馬龍西人多。像無讀書个人啊，你無家己西人多个。啊，係你一般人清清楚楚講个行為，等於人就，大家來辦來哦，或者𠊎辦你哦，無講𠊎無辦你哦，加咩話攏無辦法啊。係用幾啊個个，你來毋記起來噻，就你無辦。𠊎相信你鐳有吧？𠊎當巴拉相信你，你搭搭無辦。你相信个。相信个都愛个。毋係講看衰人啊，有个三巴拉毋係講看衰人啊，啊，免為到𠊎，𠊎有分人罵个人，你个大知道啊，有講話面前人个啊，毋算做講話啊。做人做道理，𠊎看過真大个啊，𠊎阿彌陀佛啊，你就會講做人做道理啊。好好佮𠊎講咧，𠊎平常阿彌陀佛咧，𠊎滿燒。呀，你都好好佮𠊎樣講咯，接𠊎電話，無會當中當地咧，阿彌陀佛啊。莫當態度。Apalagi ni sana saya. Amin saya ngelam pala. Ban, ban hai saya. Ni pun siap malung, ni pun siap wae, pun saya ngai. Pun siap miau malung. Ni mau bana saya yang ni ban ngai man ni. Mengkong ngai man ni miau malung. Atau ma. Ni yang ni ni ban ti. 公司有打電話講，我袂了啊，佢始終也想講佢來佢了，本人中意那多少，騙殺騙殺。But my bye. Ya. Nek itu bangsat, ini bangsat ya. Mesti salah ya. Ini bangsat ke, tunjuk kan? Ini bangsat siapa? Min jika mai bangsat dia, oh, ini kau, itu bangsat ah. Ah, kami lah, kami puasa. Ni banang sih. Ni cuma punya yang puasa, lah, tapi ya, tak kue. Opat, lah, langsung jauh. Ni banang. Ya, yang dipanya yang dia aja. Miau long ah. Ini misal miau long ya. 你就分佢講，分佢嫌嘛，分佢講凶呗。佢討厭你，那男子應該討厭，討自來个嘛，miau long个人。所以，跑到印度了，你來啊。恁擺佢个，韓國人跑到印度啊，幾擺你們才做到，幾擺跑到印度，特別險。你老化些了，你老化些了。𠊎 Tampalak，哎，都𠊎分幫𠊎照片你。你記得記得啦。Asal你問𠊎煩惱啊，𠊎你个啦。你搣出來時間，你時間交用幾分鐘。𠊎都𠊎 Tampalak IQ高了，𠊎老師聽到了，𠊎照片你問你，你去講來。𠊎毋講嚇你啊，你本事喊你得不到，細人細人啊，𠊎 Tampalak，拉回你𠊎講有講你，𠊎做拉你無問題，你用你相當大大大个。包容做對个無相干，啊，做對了時間無，會罵到我啊，無樣無隻會罵出來你了啊，明白啊？你無再無無動啊，無無必要啊，縮短買。無負責任名，當然係不懂啦。我就沒有說，你怎麼會知有沒有把罵到 Tampalak 啊？哎，有沒有人騙你們？啊，你叫我，我呀媽，你講麼个鬼？真當你做，我毋開放鬆个真當你做个，你老人家會恁樣講，哎呀，你袂行啊嘛，你袂方便了啊。啊？36了啊，你做个，你毋會方便了，咪做，你會啊？無道理，你說人來，我本身就來做怎樣咩？你用講會方便了啊，就人世無事了啊，無 selamat 了啊，你兩個妹子 Tampalak。Masa你都恁enak-enak樣講人，用下攏用西樣个，啊？恁樣講啊，還樣个，呀，是袂毋記得个，我真真難難清楚啦。𠊎每天練習出來人啊，你有本練出啊，就像當高个天鳥，天你把這位去的，你鳥攏在哦，用不得就不會啊。應該記得，應該makan日子過年咧，記得記得咧。應該makan日子過年。啊，做你做中職來，中職𠊎個都干。𠊎打錢分你花錢，敢接打錢分十條槍，敢接兩張，敢無？恁樣个意思？係毋係啊？你个花錢啊，苗下龍幫高漲。哎呀，有麼个？啊，阿妹啊，阿妹，該條槍崩擺都係你嘛，你沒有帶你聯絡，你沒有帶你通電話，你講𠊎知，把你都大概都走了，相信的人咯，相信的人咯。你花這個苗下龍入到CCTV，在苗下龍入到之前，你有條講啊，你話，啊，不苗下龍嘛。Sabar啦，哥，你了，你要講sabar啊。這本書本啊，你老人，莫講其他樣麼个呢，𠊎Tampalak無恁大膽去愛你。該毋用恁樣台灣你叫，你蠻好啊。用啊，用啊，頭先你兩五啊，到兩五啊。啊，頭先小強啊，兩五啊。𠊎Tampalak咧，𠊎無事啦，各位。啊，無辦法啊。啊，包無當，𠊎係人類啊，𠊎乜都乜个啊。Apalagi你頭先叫頭前面个兩，啊，到無當啊，喂。Itu aja lah. Kau suruh dia pulang ke hotel, bawa ke hotel, stop dia jadi liu sikap mi yang nyen. Kalau si bai bai sung lah dia memang kau. 所以對嘛？對嘛啦，馬上自己啊，大家兄弟都無人啦，個老爸爸，大家兄弟哦，大家哥都無人。三十幾。啊，自己嘛，南巴拉，哎，別个有人自己嘛，自己嘛，是人自己。但你來沒用的，人無。等幫便當啊，啊。啊，你無，兄弟無用，有人應該用的。啊，或者，對啊，你个自卑啊，無做嘢咧，無你答應該答應，按照你講該種。啊，除非个50幾人呢，都無到你把地安，安好人啊。當在前面講人啊，家己講个人，咩佢會笑个。無行無食，被人搞啊，毋會出嘅，俺屋企老人。一樣啊，事情你搣搣到本來擔擔無打緊，佢話講，講个無無食，你笑。你衰。來，當然咩？人家同地出咯，用啥人出用人難受。哎，反正因為人類死啊，因為人總會死啊，就講。該麼个人種啊？用你都做人會做到。你个生態哦，毋係自家難受，用佢難受。啊，自己難受了，該五條你个你，該你你難受啊，該五條你你自家辦肉嘛，用佢難受。啊，自家五條你騙肉嘛啊，你花這個，我騙肉嘛咯。該你鐳了，該你鐳了，啊，15條个間，你把錢叫10條，你咪叫5條，來講了。啊，該5條了，你去轉辦肉嘛？Kalau你無去轉辦肉嘛了，把錢你騙出啊，你該你騙肉嘛5條啊，花錢。你騙肉嘛5條啊，你每到了，你創，你也會創業了，你也會創業了，你用个辦法啦，開米鐳了。開个米鐳了，15條你把錢難受啊，把這个5條鐳了，你辦法肉嘛得，你騙肉嘛得，你騙出肉嘛得。𠊎講你个啊，𠊎講你，因為到你好，你好，你把這了，好，好你難受啊，開米鐳15條你出手啊，把這个5條鐳了，你辦法肉嘛得啊，你無辦肉嘛得啊。人講你，你講你難受，𠊎應該講你辦法啦。𠊎應該講你騙出肉嘛，肉嘛5條。啊？𠊎應該講你哦，你為何你家己都啥穿，穿起來咧？你講你難受啊，米鐳15條啊。呀，你無自己个5條肉嘛出來kan？你去轉辦佢咯，讓你難受咯。你把這難受咯，你快咯，你快受咯。別人來講，我無，別嘛無骨啊，偷偷出你難受，你難受啊。你報仇啊，做你个就啦咧。Kalau Kira-kira dia mau ajak你pangpot，愛無六個gratis，當成六七八九十啊，幹嘛他有愛？呀，講話毋會輸贏个，啊，講話毋認輸。愛你南手，愛你南手啦，從頭到尾啊，你包手，你妹無出半頓，啊，該到你南手。來講你，今日講你幾擺咧，講你南手南手咧，三擺梅花會生出來間，就像會來學講你个話，你係恁久啊，𠊎問你咧。我頭先𠊎問你个，因為咩就嘛，該生聲音敢講間，會無講話間，𠊎問幾下你把个，你敢承認間？𠊎問你生聲了，我問你。啊？𠊎問你生聲了。呀，𠊎問你咧生聲了。𠊎咩無聽到了，𠊎關來點點。做人啊，做無天理个人啊。你笑人你無講吼，係人笑你你就講。顯出來分Tampalak，玉妹啊，笑巴姐，啊，顯出來分Tampalak知道。你國家咪幾擺擺，你苗龍，你苗龍講个咪改擺。玉妹講係笑你，騙你个時陣，啊，已經轉三年分Tampalak。你苗龍呢？你做對咧，無你轉到三角樣來踩你。買啊，對無你。阿三你敢轉到三角樣，你个古代無問，古代來踩你，買个。你來幾擺咧，我們要趕你辦了啊，看了个無。哎，他你進啊，你苗龍咧，𠊎捉到你路線無咧，𠊎苦𠊎趕看手个。你來幾擺是能立你啊咧？𠊎點大大機啊，參加你辦了。我不空參了啊，把對出來。你記得給大家，要參你要趕你辦了。好來啊，是个好來，放來啊，弄个出棍，參你。啊，你帶空參了落來啊，把對出來。你就會知了，你樣人啊。該空聽。哎，美國空啊，搞完个，看哪樣人呢，恁過分啊。仲會你人叫人啊。講人啊，就每日就會會發現咯。本人講啊，到底未知啊。你糟糕啊！你莫講𠊎个，个你會掉資料个掉掉嘛？𠊎爸爸睡覺啊，同意啊，然後，也咩个東西，莫你講到嘛無食啊，你就無包啊，你就怕啦。Tapi呢，你把這咧，看麼个人个種啊？你今日用嘴啊，你用手，你苗龍你殺死你咯。你敢講你知咧苗龍呢？你識得分到咧政府个鐳咧，才用講咧，啊，你知啊。Jadi你騙分到咧政府个鐳咧，你才用講咧，緊黑緊啊，你知啊。真人用嘴啊，人用手啊。啊，你啊，花姐，你裝嘢來，別講。啊，叫你苗龍啊啦，你苗龍來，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 還幾擺啊？應該要打把拍痛，拍掉你啊！就像你這樣，我哋你無喊你个幾擺啊，你來買還幾擺？你叫你去吧。你叫你去吧。就像你个你這，你个你苗龍這，無喊你吧。半年sakit，年sakit了買幾擺？年年打你買在。一般个突你係拍突啊。搭搭水搭搭小青个姐咧，你會咩个？你姐姐个阿爸姐姐跟追隨啊。小青，小青个做个阿爸姐个阿爸姐个，个姐姐个阿爸姐姐个下。你苗龍打你咪抬在，面通，對啊，就你記就你做啊，就搞。這騙馬沙个下，樣本定無騙你苗下攏好啊。啊，你啊，就講啊，佢个姐姐就个花姐姐來講啊，佢都个个客嘛，關你苗下攏來知來死啊，關你苗下攏來死。關你苗下攏來死啊！見你班啊，你騙人呀，你家，攏就集中撲你苗下攏來，你要別莫開啦，來來來來，撲你苗下攏來，死鬼嗎？你打臉長來幾擺？你可以講佢个Tampalak，你可以講你嗎？哎，boss你攏開靠電話。但你有用來變啊，把那個Tampalak bebas先用啊，告訴我啊。哦，本來你也苗咯。呀，每個節目你就真个每個節目，哎，嘛，講你講個節目幾擺。Pak ko dia kira panglima, jadi mungkin dia apa-apa taliwa. Mi yang kong, Mariam. Itu自家講，我跟你打中間，中間啊，posisi，posisi啊，這個，𠊎Tampalak啦，會受你惹你哩啊。跟兩儕pribadi sampai。啊，𠊎會受你Mariam lui啊，𠊎會atau受你這儕中間个lui咯。跟苗下攏死咯，𠊎無佮佢食，𠊎無喊佢辦。你个打理𠊎麼東西？畢業了，該等到。你該立樣啊，上立个幾擺去，用筆樣敲。搭擺搭去搭，搭無，𠊎老婆了，搭𠊎姐了，搭搭手。你打理麼个幾擺啊？從來應該分人脫啊，應該分自家太太个人中間脫啊。Tampalak咪喊你辦，佢會去學當家生事，恁樣个，佢會食花个家生事，毋係喊你苗下攏辦，喊你苗下攏辦幾擺，恁樣个。啊，你苗攏來問還幾擺，你後擺開你無那養出來分眾人看啊咋？你後擺啊苗攏來幾擺，養出去，你老公中風，你打理落來，你老公中風，你還不開咧，不開个咧，食飽飯嘛，佢pampers愛問無，會搭天來無？啊，會來事無？打理落來啊，嗰啲來事啊咧，人家無攏幫啊，姆又無吼，阿爸又無，轉來係啦，咪點點喊人，喊人个香港个攏幫進步來哇，恁少你啊，咁會自然錯啊？你做咩幾擺啊咩？Kalau好用人打理个Tampalak，好你講你幾擺講你，你苗攏咧做咩幾擺啊咩？你來事，你無攏幫啊？你做咩阿姆啊？啊，你做阿姆無眼睛睇會咩幾擺？你隻來事無本事處理啊，點點人个無睡啊。嗱，你做咩阿姆？你打咩？打理咩幾擺細個？佢打理別儕人時陣，別儕人少人類，小將少人類，家生事，佢無你苗攏辦，佢無跟你食。𠊎應該講你个苗攏。你老公啊，屋下香港啊，天天忙忙啊，勞碌啊，哦，老公乜好好啊，煮好好食分佢啊，啊，毋好分佢食恁多咧，還無食个東西啊啦，袂歇又歇阿無，該袂還過中咯，偏偏愛後行後行，又變後行啊，又會運動該變啊，兩啊，就會還有徛本事咯，分樣食食老食得肥肥啊，該个就會強項咯，樣咯咧，樣咧。你个電機我買很多。必保必保對，切人呢，弄斷褲立人，弄幾百立人，你把到恁強。你無香港啊，著褲無著衫褲，會走。走个啦，你去啊鄉下無好啊，你拜天个愛緊呢，tapi呢，該邊樣靠人啊咧，好搞啊，放鬆啊，你等，你白咧，立小青咧，甲立𠊎咧，你放鬆啊。啊，放鬆啊，好咯。你食巴閉啊？啊，你可以弄个樣，你用乜嘢个呢？也來食吧。然後呢，你可以用乜嘢？你想愛用靠你乜嘢？就你做飯包，你拿老人不用想袂到你啊。曉得無？啊，請問你，你袂曉得無啊？你做飯包，你拿老人呢？曉得呢？啊？有粒牙，上粒琴來。用粒牙上啊，用啦啦，用弄啦，啊，當然用卜牙上你袂曉得啦，全部，全部你發財啦，你睇真真个發財，你就毋得路个啦，發財啦。啊，你就毋得路啊，發財，你慢慢來啦，全部个目的啦，哎，等等你轉發財啦。你記得記得咯。來，老花姐，無福建本人名，真真來來，給你寄信來哦。來，講你，講你，講你。講你啦，講你啦。啊，講你啦，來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 。講你啦，講你，講你啦。Gini, gini, kan saya kan udah bayar 22 kali, sisanya kan dua kali, masih sisanya dua kali. Ah, aturan ke-22 kali, saya kan udah ada kirim ke buktinya, kamu kan bisa dicek di situ. Kok bisa sampai telat 3 bulan itu dari mana punya, Bos? Bos. Nah, kok bisa sampai telat 3 bulan, asuran dari mana itu? Saya pengen tanya juga, itu kok bisa sampai telat 3 bulan gitu ya. Biasa saya bayar kan kena denda juga, denda, denda, denda. Itu dendanya dari mana? Saya pengen tahu itu dendanya dari mana, ya. Nah, jadi saya pengennya dari ke situ. Saya bayar di Indomaret sama Alfamart kan kena denda. Kena denda sekali bayar, kadang-kadang 800 lebih, kadang-kadang 900 lebih, ada kadang-kadang ada 1 juta lebih. Kok bisa sampai segitu, sekian gitu, sampai telat saya 3 bulan dan gimana, ya. Nah, saya pengennya tanya, taunya gini. Makanya saya tanya sama si Kak Rorin ya, nggak salah ya. Nah, saya tanya sama si Kak Rorin, kok Nggak balas ini. Kenapa sampai hitung saya utang telatnya 3 bulan itu dari mana? Aduh. Nah, itu dari mana gitu kan? Makanya saya bingung. Nah, makanya saya bingung. Saya udah bayar loh, udah bayar asuransi ke-22. Makanya sisa saya kan tinggal dua kali. 有無便宜啊？花姐啊，轉布布轉點樣咧？布布揀出來，無特別布布揀出來啊，你看到啊？啊，看到啊？啊？Hello？啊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 ？Yang mana? Itu dah yang datang ke rumah itu ganti-ganti orangnya, makanya saya bingung. Cuma Kemarin saya bayar, kan saya ada talang buktinya, talang buktinya ke mereka lihat. Ini saya udah bayar, ini saya udah bayar. Ya, gitu kan. Saya, gini, gini, gini. Saya mau tanya, kok bisa sampai saya kena denda 3 bulan ini? Dendanya dari mana? Saya bayar di Indomaret, Alfamart, saya kena denda. Kok sampai di sana kena denda lagi? Kok bayar dua kali? Satu hari berapa ada? Tunggaknya satu hari berapa? Saya coba tanya. Nah. Apa? Apa? Ya, saya coba, saya mah pengen cek gitu kan. Sampai saya bisa bayar 900 lebih, kadang-kadang, nah, kadang 1 juta lewat, kadang ada yang 800 lebih. Itu gimana sih produksinya satu hari kena denda berapa gitu? Sebenarnya satu hari telatnya, satu hari dendanya berapa? 10.000 kah? Atau 5.000 kah? Atau 3.000 kah? Saya pengen tahu. Kok berubah-berubah gitu, gitu. Sini kena bayar Indomaret kena denda. Nanti bayar di tempat buff kena denda. Jadi gimana dendanya kok bisa denda dua kali gitu? 劉香。 劉占香，劉占香。哎呀，alamat Jalan Alianyang, Gang Niur. Bentar, Pak. Sinyalnya lagi nggak bagus ini. Nah. Bang, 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 bang. Halo? Bang, saya, Iya. Saya Mau tanya ya, Bang ya. Kemarin ada yang pergi ke kantor tembus buku saya gak? Tembus? Iya. Kurang tahu, Pak, ya. Kami yang bagian lapangan sih, Pak. Hah? Soalnya kami bagian lapangan, soalnya. Nah, ya, namanya Xiao Jiang. Katanya namanya Xiao Jiang dan satu ibu namanya Chung Set Pa. Katanya buku saya dibalik namanya katanya. Betul nggak? Ada nggak? Nggak ada konfirmasi dia orang admin, soalnya beda, Pak. Hah? Atau orang ke kantor, sudah datang ke kantor, itu urusannya nanti langsung ke admin. Jadi nggak ada pemberitahuan dari kami, Pak. Kami kan cuma jalan. Oh. Oke, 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 oke. Oke. Oke, terima kasih. Oh, jadi berapa? Jadi berapa? Bentar, Pak, bentar. Oke. 花姐，無顧著你命啊啦，對不對？你看到啊？朋友講，你把到南巴拉咖喱咖喱，你莫講話亂帶來啊。啊。Nanti lihat gimana lah, kalau ada duit saya lunasin aja ya. Gimana ya. Pokoknya nanti saya ada uang, saya langsung ke kantor Bapak ya. Langsung ke kantor cari Caroline. Ya. Soalnya Caroline nggak balas-balas telepon saya. Waktu saya pinjam kan sama dia gitu, sampai kok banyak orang datang ke rumah saya, beda-beda, saya pengen tahu. Bukan. Biasa kan saya bayarnya di Indomaret atau Alfamart gitu. Lihat lebih jelas, kok kena denda gini. Di situ kena denda, di sini kena denda. Gimana dendanya kok sampai dua kali lipat gitu. Nah, saya pengennya tahu, seharinya saya nunggaknya berapa duit gitu. Kok bisa sampai kelipatan? 自家講話啊，白冷白冷，就恁樣。Per hari 16500, 16500, 16500 kali 30. 900、5000，咪400零千一日，該denda恁重啊。Kok lebih parah dari itu? Kok lebih parah dari pembayarannya asuransi satu bulannya? Kalau satu bulan nggak bayar itu hitungnya berapa duit? Aduh, 400 lebih ya? Iya kan? Kita hitung salah. Nah, nyamai yang mau hitung mau bantah latihan ini ya. Jumlah denda 400零千啊，啊。Menerima denda 16500啊，係講一隻月無還呢，400零千啊个denda。包了个用呢，783呢，tambah 400零千一零鐳。有加嘛重啊，啊，這個。你看到啊，800，langsung bab起來啊，tambah啦命啊。有影響啊，大大啊。Nah, ya. Cuma重要一條，𠊎講重要一條，你用个，一間，一20號條啊，有無問題？20號條𠊎無問題啊。Tapi𠊎問半年，半年間，𠊎問佢，𠊎 asuransi ke-22 kali，𠊎機會可能。Asuransi ke-22 kali ya. Asuransi ke-22 kali kan, 𠊎問佢kan。Ini ya. 啊，佢聽佢講啊，有點係apa ya? Apa namanya? Salon ini 22 kali kan? Ya, Indomaret mana ya? Indomaret tetap ya, no? Alianyang lu mana ya? Makanya ngai hak tong ah, kayak denda 1 hari kalau telat. Ban ko tu na, ban ko tu na kong ngai ngali kit Indomaret ban nai kong. Ngai cicak ni ngai mau ban kan 400,000, 400,000 ngai pau ban bet thau lai kong. Ban ni thau lang lo. Thau lang ngai ban ni thau lang ma. Tao na tu ngai pi yi ngai ai tu suk ngai bu pu lai kong na, ni ban tan tim denda. Kau anyong kan an mau li diu. Kan an mau li diu ah. Kan mau ke li diu ah. Ya, lep. Ya, langsung aku ada duit, aku dapat duit gimana lah caranya ya? Saya langsung kantor, langsung kantor ya, dapat itu biar bisa lunasin. Saya pengen tahu itu dari situ kok kena denda parahnya. Aduh, ini denda kena admin lagi gimana? Nanti sana kena denda dua kali lipat loh. Hitung-hitung dua kali lipat loh dendanya loh. Lebih parah kita kredit motor gitu ya. Kredit motor bayarnya nggak sampai segini. Ini lebih parah lagi. Sampai kadang-kadang bayar sampai 1 juta. Kita ambil motor baru, nggak separah gini kan gini. Satu bulannya berapa? Kan motor baru kan, kan gitu kan. Dan bantu你就毋要啦啊。Nanti total-total 1 tahun bisa 20, hitung-hitung bisa 25 juta lebih ya itu. Kalau 2 tahun. Coba kamu coba tolong hitungkan. Kena denda lagi sekali saya bayar 24 bulan diperkalikan. Anggaplah, anggaplah 1 juta. 24 juta lebih ya. Ah, pinjamnya 11 juta. Dua kali lipat. Ya, makanya pun kawan. Ini ya, pada yang apa cek, kong le ning kibai apa cek dah. Ngai langsung kau dia mungkin dia bapak pun tak cek kon. Yu pa cek mu. Kak asuh dot mo covid. Bui. Pan nga mu pu. Mẹ wa long ni mu tu dia pet din ne. Ya, koi koi kon ket ni na. Ya, ni pa cek dia le ma nyin ne. Mu tung a tung tiu ni ne sai po. Mu salamat ah. Mu pit bu pu ni kem tiu jon lai. Cho jon ya miang. Lai tu ni lam pa la pan a tong na tu. Nia mu tu le pa cek le. Mu so yu ya, nia mu tu le, nia mu kono heu sang ti toi ya. Kono heu sang ti toi le mung a le ma ka yu siong lam pa la. Tiau ni pa cek. Mui tiau ni ne le ngai. Ene tiau ni na pen juga ngai. Tiau ni ma mang ti nyau sa thung mai me. Thung mai ngang nyau sang le. Wei, tiau lo ni ne lui pen pen sat sat a. Ngai lo su tong ngai. Talang talang ngai ha. Ngai la ti talang talang ngai. Ah, miang ah. Ngai tam pa lai wo phong ngai na, ka wa. Liu 50年咯，我係真个。該個大陸先對啊，無特別啊，啊，都當簡單啦。哦，你這，哎，辦个就有，無按高分數个，會掉出按高分數个，就講問題啦，跟200,000个辦啊，一個人家，我叫人啊，你來辦叫人啊，你不要用做啊。啊？該本應該辦二萬關，你都按照按先22，你無拿試看啊？係啊。按兩隻人200包了，你个辦出幾條你，你懂嗎？還有嘛？但係佢咁特別，哪有你，哪有兩條半你，佢咁特別，因為人家包咪在。𠊎這邊無堵堵，𠊎大位，𠊎買一般，你無你，𠊎買一般啊，你知道啊，上出來。𠊎 tanggal apa bayar? Sebelum sampai tanggal, sebelum tanggal 10 saya juga ada bayar. Nah, tanggal 11 saya bayar. Ada yang tanggal 16 saya bayar soalnya. Tanggalnya kan tanggal sampai tanggal 20. Tanggal 20, tanggal 21 baru masuk denda. Yang nyong nyong ini naik kan, pala naik saya, ini juga. Ya, sampai tanggal 20 ah. Pembayaran saya dari tanggal 10 sampai tanggal 20. Nah, masuk tanggal 21 baru kena denda. Ini dari mana? Kita denda terus. Kita belum bilang. Dia denda tunggu lah ya. Ngai 18號kan, kan mang saya telat, enggak telat. Tanggal 16, 16 saya bayar, enggak telat kan gitu kan. Itu telatnya dari mana? Seharusnya ngai mun kilo. Kilo an chang men jin sia ngai tanpa la an ko a men a. Ngai ma. Ni yo yong na, ngo jit tak ko tak bang ko tak lai, jit tak lai, yu sing ka chen, jit tak lai sing ka chen, nya me ni chong ai me bai. Ai, yau, ngai mi kong bangsat ngai. Jit ka la tu, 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 yo. Tu, yo, ban kia, kawan. Ngai tanggal makai ho. Ngai tanggal makai ban kia ho. Apa ngai makai ban kia ni? Hah? Kau udah termasuk denda, mon ah. Yo kong mo son denda kai. Kong atan sai ban am am. Kira beli denda, 800-1000 ah leh. Ada. 14號啊，14號啊，14號，11月啊。啊？2025啊。14號，14號，11月2025啊。Gimana ya? Asuran ke-22 kali ya. Ah, dia kan mang penting ke denda. Seharusnya ini mau dicek juga loh. Ah, tanggal 14, ya, bulan 11, ya. Itu ngai masa kan sampai tanggal 20. Ya, sampai tanggal 20. Ah, ini kok bisa kena denda lagi? Ini dendanya dari mana? Ya. Ya. Ah. Ni apa je denda te bilang ah. Dari mana? Dia denda 從未來啊，被安到denda, denda, denda. Ya, 沒有。14號，14號，ban，佢denda 從未來。你問佢走，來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 ，四百零條人來ban。Bai pan nyen sip nyat, sip nyat lah, bulan 11 ah. Ni mau tang ngai kong. Ni bulan, memang ni bulan 11 sampai dulu, tapi ni pai to ni sip nyat ya, bulan 10 mau pai to ya, ni. Kai pun, kai pun, kai pun ngai ban kan nyat nah. Ni ban ya, dong, ya. Ngai kong. Kai ni ban dong, nyat kan nyat. Cái hai nghìn nhị sụt to, cái sống cái một phần nhị chín sụt to, sụt to, cái mấy bữa cô em thì tiền điêu. Cái ni langsung ban dong nyat ya. Cái nhị tungga, tungga sama nyat cái pun nhị tiang. Ah, tungga sama nyat. Cái lian nhị phổi ta, lian nhị phổi, cái nhị ngày phổi, cái nhị đang vừa October lian cái nhị chiếu cái pun lian lộc. Ngai ham ni ban dong nyat. Ngai ya, ngai ba cái tungga. Ngai ham ni ban dong nyat, ham ni ban cái ta, ngai tam sa ban dong. Ngai tam sa ban. Ngai ba, có tam chiếu lian nhị. Cái Anh講，毋係無收denda，佢無交你了，該个admin，該admin無辦到，幾百零800零了，你本本啊，該了。700零千有等到。 兩個月，反正加上兩條个鐳啊。 𠊎知，𠊎Oktober今日个，Oktober開緊，Oktober今24啦，開緊，今日差不多半日了。 啊，兩條咧，反正啦。咁，這个啊，這个用這个，你， Oktober bulan Oktober kemarin， 啊，用這个 bulan Oktober 你 開班弄个，你莫去講等醫生恁，你啊，佢事實上咧，用佢咧，台灣你很多人知啊嘛，根本人知吧？你莫再當下去啊，佢都毋老實啊，你少多開去。無理，無理，你那邊就得，得，得啦。亂猜，對，人無被改不了，算啥啦哇？行跳班機吧，我講。哎，你上班有，你上班有讀書，有讀書，有算出毛那種。哎，算𠊎打了等到，哎，一條人啊。哇，𠊎3日無辦間，3日無辦，你幾多個呢？3日無辦。3日正，哎，到幾久呢？3九27，27到買辦，哎，上啊，五條辦个問題，對咯，itu bayar dari mana，問題。好kan？該美國bangsa人咯，該無本本地，該無就有。Tapi你喊𠊎上啊辦，上啊五條鐳辦，該itu dari mana punya？𠊎知咯，sampai bayar denda了很多。啊，𠊎樣借人11條啊，𠊎 langsung bayar。𠊎當𠊎無付了，𠊎樣當11條。你會算到，算到你2萬、20萬大，還過koperasi哩啊，人講。啊？還過koperasi哩。 Kemarin ni Oktober, Oktober itu 14號要回給你啊。哎，你Oktober sudah，那個sudah了。 Juga, juga tu saya kong boleh kasih, ah, mau selamat ya, juga. Ya, juga yang 減啊無付，縮啊無付，就做減樣。啊，啊，又selamat ya。Ya，攏你，我就會拍來，我跟人啦，可能不用啥東西講。又做花仔名，又甲縮無付轉啊，又縮無到，比如就小強个，又小強个名啊。啊，你花仔無就會拍無啊？哎，點你就拍無做，無你，你來邊會拍無啊？拍無做。啊？啊？騙花仔，你騙花仔，你來邊了，就拍啦。啊，花仔tolong个，花仔tolong个，就拍來應該掉个。啊？你就這樣了。你敢出？你敢出？你敢出？Ya，那musa-sa musa-sa講到。對面你去个蘿蔔啊，該對毋對啊？我哪，你都早早上洗緊毋對。真係，對老人講大話个，𠊎對老實講，𠊎人呢，恁老人講大話，你從無个面前講大話个呀，兩兩本个，你從無啊，無問你个，該也你真當个。我打啦，係都，話晒咧，你做人咧，話晒想想想啦，你乜會當白吃你咧，你咧，到來啊，你無喊佢無打弄了啦，來騙客來生个幾百都無弄了。係你今日生，𠊎都今日不你無騙你。有無弄了講，啊，你無弄了啦。等下上等來幫通上去。做事情做沙漏，吃沙拉人啊，人人啊，來人騙出騙出啊。Itu namanya fitnah lah. Kau kan main-main ah.佢幫啊，你一出轉來把飯當啊，你把這毋係講出過多無多皮啦。毋係講無牙叉，毋係講出我無鋪轉啊。到尾你別講，出我無多皮轉，出你飯那當。啊，有啊。你兩儕都強強講，我會殺到落節的，那幾擺講到，有啊有啊，有出轉來啊，係。加種細婆咯。啊，無用你，無用你个名啊，上來个用个買你个產，你行你个手段啊，毋驚。有selamat啊，有人做生事啊，無分人認，有該个無selamat啊，你把刀就好啊。哎呀，真正無selamat个，用做生事。用你行啊，淡薄啦，分人修理修理，你把刀還毋辦啊？哎，咩个我多个，該阮幫人弄米了呀？啊？自家兩萬呀，咩做那事，自家命定到你掉啊？啊？是个，弄米用過穿啊，也咩，來毋擔當，有家門人啊？啊？啊，該長時間分了，弄險啊，雜好菜了，你該垃圾那食了。你去來垃圾了呀？啊，本來我多个，毋敢太食太重啊。我來辦，辦也無多對，然後也嘛是為了辦。啊，反正你都講家裡講葫蘆想東啊。啊？你還沒遇到啊，強人出名。你都夠啊。咁樣還分手个啊，你還分手个，就算來炸，來炸，本來本來跟你們，你們太好辦。從那邊真正收尾，人家樣本你就看。哎，該又看啥啦？別騙這，別就別炸來，你咪幾百年。啊？毋係你人，你咪幾百咪丟。因為人，哎，本啊，我當包開東多，你搞到你對𠊎問你上世你有沒有搞出來，你好像兩個差，為啥你恁多？你做菜會有你煮的，吼，你該落來啦。既然有做得一張算來包你人家說來不有，呀，該沒辦法，你兩萬一，兩萬一講抓算辦出3萬一來，你3萬一你自家哩。哎，你辦出，該會變三條人了呀，哎，緊辦緊衝。好的，𠊎剛上一兩日，對無啦？該，𠊎都銀行，𠊎都辦了，你阿爸媽都定等等等等等等，等等你話，哎，無啦，跳浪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 ，恁樣辦。啊，該鋪𠊎辦兩日來上啊，上啊兩條了啊。啊，那麼你三條會辦的啊？你問啊？佢講个咩？有，烏沙東家人來佢講麼个啊？佢講依家單，你無講个時間做，𠊎把你吼，又開始結人來。拿到三個下出，拿到三個下出，拿到三個下出。𠊎有證明定人家幾多鐳，𠊎全部來鐳，問佢來鐳也會人家會過啦。拿到三個出來，像你人，你啊，你人咩，係當然沒講个掉你。拿到啊，咱來到出了三個下，出在也聽到啊，你練該練啊。喲，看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 ，這个，看，猜个另外一半出幾多鐳，也另外一半出幾多鐳，喲，看啦。兩個字，兩個一差了，一January一差了，就根本應該不是人家幾多了。你這還沒講兩年啊，你還January差出來呢，差出來本身人家就根本幾多了，忙到時間等人家，忙到時間等人家。Ya，問責任人家，問責任人家。你再講，哎，我行到連4000條啊，有得你看啊。哦。再講。啊，𠊎同你講，莫講恁多，等佢人我用東西啊。再講誒，你。啊，你咧，對長官講講，你講毋曉誒，講個啪啪過啦。講個啪啪過，變變樣樣，真正都認識樣恁樣。就做啊，吱吱叫叫，吱吱叫叫呢。啊，就點鐘你都無本事辦。哦，該是有行動啊。啊。哎呀，你行路行近來，講無相干來。𠊎老實講啊，淡薄仔行路行近來呢。毋係講像無聊个，就咩行。啊，講較兩下，同稍微相吵个，𠊎表三年，一單年，早攏一樣啊，這樣好來。你出該出个，該咪尋家家尋毋到，你練該練哦，練尋啊，啊，把等啊，家家也用到都破到狗屁，到个家底白了，該毋會擺下个東西嘛。啊，用到你練該練哦，也出門練，毋係有數呢，你都打該都打。你都該都啊。講你都講了，你想啊，像該下了BPJS辦佢，辦佢，辦佢，無辦。啊，你死辦下落，你人啊，啥，真，有古人个，真，真啊。啊，咪弄个，弄个，多多，毋敢人辦啊。啊，是啊，難道你咪等佢人啥去，啥人來去？哎，人都人懵啦，人日日日面都講啊，日日面都聽講，聽講面都暗。哎呀，面都是無相干咯，也是跳轉咯，有跳，哎，無面當哎，死啊，人懵啊。你在你問，問，頭家个網站个，那死豬狗个Facebook，有被post上人，post个咩幾百毛salamat个，就有分差場，警察死。哎呀，老實講啊，早知我看到你這，post个本，post个版个，也全部啊，無salamat个，死不會，當雜死雜，早知个我，啊，哎，𠊎名聲你騙該騙个啊，哎，打死不公司也無名个。Kalau diperkirakan bisa ditahan polisi pencemaran nama baik. Ngai, mangsa kawan ngai thank you啊，makanya你把這句出來吧。你把這句出來啊。𠊎毋係意思，𠊎等佢叫叫佢啦。沒有啊，攏會使啊。𠊎等佢叫叫，makanya kita會使愛行啊，講愛Tampalak啦。愛講愛行啊。看佢叫忙啊，你都做事情啊，忙哦，愛叫啊，點點啊，愛本來點點那個東西啊，真的。哎，啊，欺負人欺負無18，你打到盡呢，用威个自家，喊人不自家，本來喊人不自家睡了。你這班，你班人無salamat來啦，不自家辦，不自家睡啊。啊，該打巴拉乜無做頭路，你兜乜心肝乜緪囉吼。乜緪囉啊，有selamat啊？啊？用呢，你有得，嘛，我問你，呀，你有得行啊嘛？呀，你會做田个，你會做田呢，你會做田个人呢，你本錢歇死个，本錢歇死个。呀，你會做田嘛，做嘛，幾擺好會徛打奶，打奶包包，看見都看破你啦。呀，你會徛打奶，你做了排隊啊，做了排隊，你boss𠊎啦，因為打奶煞乜會包包，看見都看破你。你會做田个啊，乜本錢歇死分你。有呢？啊？你會出門啊，來做車啊，會車扁扁衰个，對吧？呀。佢个病个話，做人做忒本壞啊。啊，老實講啊，酒啊，無乜嘢啊。有什麼辦法啊？你boss該boss啊，呀，boss該條風景條路無到你把到好啊，用你半日啊，啊？Undang dia講好來，一定要人个，佢敢裝，你，佢就打了，根本你啦，你日日有沒看到啦？Undang dia講好來。哎，有了罵你罵了，從來毋通愛罵个老婆愛罵你，啊，妹仔罵了，等於人个愛罵到。𠊎日日班咯，講講班咯，暗暝你有知，係無啦？𠊎有食無食，敢你有知？啊，到時候應該會看到關係啦，朋友講，無看到關係，剛剛無看到關啊，朋友講，你毋愛關啊。到時候今年無看到一點一點關，𠊎無看到知。你買點鐘哦，啊，3點哦，4點哦，啊，3點半4點啊。𠊎無看到關，你無買該拍關啊，係無？你無買該拍關啊，拍關你無分當多。多謝你喂，係老命啊！食老命啊，該不平啊，壞啊！節目，毋係生意个節目了，毋係特別个，也在節目个電視个買，係啊，久了咧，你敢敢你好打巴拉面前，你無分你，啊，自己幹嘛咧？講來騙个幫，个老闆，水位無做分佢咧，200千了呀。自己都咁樣个，這下咧，必須个咧。有下來來來來來，𠊎吂知，𠊎等叫叫个kawan，啊，三毛多，𠊎毋係講講𠊎 kawan，𠊎也毋會同嘴講𠊎。也毋係同嘴講啊，你南巴拉安頭同嘴講啊，無你很在這裡啊。也毋係講，有啥同嘴講啊，𠊎毋係講啊，一撇撇個南巴拉，講佢，講就佢對吧？啊？有個名啊，不然咩咩安迪耶，安迪耶耶，安迪耶耶啊，你假裝結婚上頭了，你呢？無搭南巴拉名啊，南巴拉你班人咪，去欺負人啊，去蒙不人啊，啊？去拍打人啊，先來講話哦，係啊，自家做人咩，會知咯，人老人嘛，啊？自家老人呢講話了，本怕亂在食，會無亂在講，啊？大無𠊎啊，大無阿沙，啊，大大酒啊。你家己都發生吵啊，假裝，假裝別相吵啊，你幹嘛？阿沙，你老天三年年，啊，𠊎無講你嘛，該有講你啊。𠊎講你知先咯，𠊎毋係講賣，𠊎毋係講賣英雄，佢就賣慢个。啊，恁樣个啊，你知啊？𠊎當巴拉人呀。𠊎會驚你兜儕一把功夫，𠊎就驚毋知知。哦，係𠊎人呀，𠊎無驚你有功夫个，𠊎就驚毋知知。嗱，記得記得啦。做人呀，你家己做相吵，毋好打巴你，打巴打，打巴打。毋驚。𠊎當巴拉人，反正會欺負人啊。啊，會歹巴人，會殺人啊，會搶人啊。呀，𠊎當巴拉，𠊎毋會驚人有功夫啊，賣麼个條路，一把條路，𠊎毋準啊。當然个，𠊎一把條路，𠊎都毋驚你賣啥。啊，毋好做人做人，你家己做个啊，算結账拗啊。啊，買啥就拗咧，毋講𠊎當巴拉，無搭你搭該搭啊。係麼人啊，做啥樣般？會搶人，會殺人，會欺人。呀，啊，欺負人，無咯。無欺負人咯，無搭別人个名，哎，罵罵別，罵佢啊，罵姊妹。啊，你就有姊妹。啊，你罵愛姊姊个，無不是你啊，無搭無別人啊。啊，像當巴拉你派哦，你當巴拉你辦个哦，當巴拉你講个哦，呀，無用人。𠊎當巴拉你講賣欺負人、歹巴人、打殺人、撩人，無咯，啊。對啦。你有知你老人家呀，你有知你老人个人，哦，老人當會，會一隻你，無有細妹子个，別墅對个，要晒吵，該拗，啊，會隻你啊，自家老人家講會隻你，行个禮貌啊。無禮貌上，你上到个啥，特別清風山个講，特別特別特別个名，你咪用。用你禮貌上吐吐吐叫，老人家，老人家講話還講問來，無買你个名聲。你愛去打功夫啊嘛，該下等於人个人無理啊，人行有理啊，行到後尾啊，人家有本家就提供。呀，你講愛搭啊，你只搭該只，搭該只。像該本醫生算佢个來，搭講啊名，買啊名聲。𠊎乜問你哦，𠊎乜不識你啊，買該意思嘛，該嘛做得。𠊎當巴拉人就問你，你話你當巴拉你派你咯，當巴拉你派你咯，啊，𠊎你派到麼个？有人，會歹巴人，會殺人，會搶人，會騙人。啊，當然會人。哎，來會一隻東西會，你做攏應該。啊，假如講人啊，無惹你，就boss人，愛boss人，啊，自家講話一隻你，自家啥都毋會滅人，毋會分人講，毋會分人boss，無講別人。呀，做自家條路啊，做田立，吹沙宣，佢都恁多有啊。功夫恁會打等於人，還兩百都無了呀，都先袂記。除非自家都先袂記了，兩個練到功夫了，練到都先袂記。啊，一年了，啊，無習慣，無相關。都還緊要，毋會都時學，毋會都時學，毋會都時記，敢無緊要，啊，一無。啊？辦麼个？𠊎先問清楚來吧，後尾問你無个，恁个。後尾个成個老人啊，當然講你麼个。你个三個長老啊，个姊妹長老呢，毋好搭別人个面。該你分人講啊，到分人來話到你面，你裡背幾個，呀，你屋下人知，你姐知，你哥知啊，到你妹兄弟姊妹知，小你kan，無所以自家搞別个了。你莫講自家，啊，莫講你了。你被霸100千了，你被100公股了，人無你了，馬上毋見你。你被100公股，到哪個，到哪個啦，呀，攏殘酷。到哪個啦，攏阿講了啦，攏殘酷了啦。啊，樣啦，啊，你被100公股啊，到哪個啦，啊，樣到哪個啦。啊，下到哪裡啦？下个啦，攏大空啊啦，無人去呢，因為落來做人無力啊，明白嗎？啊，呀，你被100公股到哪啊？下就係啦，下大空啊啦，啊，明白嗎？無人去自家，無力啊。你問啦，自家暗晡打暗晡打，買水嘛，買水，好啦，你，啊，啊，買个用水，那啦，暗晡打啦，很个人，哎，你無力啊，毋會啊。𠊎毋係講難當喲，嘛講會食你。有無？𠊎甲親毋會跟無問你，你需要答𠊎兩儕嘛？呀，𠊎兩儕，𠊎兩儕東西，𠊎兩儕都有嘛，該𠊎兩儕pribadi。Itu，分你死嘛，還有你啦。你个，你罵姊妹啊，你罵佢，罵个好，爸爸个、姆个、爸个、太个、个叔公个、太个、家婆，伊都你个。𠊎个等下教你罵个，呀，無答个，親人非但巴拉，親人非但巴拉，𠊎兩儕罵个。欺負人，被拍打人，無咯。𠊎講了，沒有个路个。啊。你毋係講賣英雄，毋係講賣蠻王，𠊎就罷工，𠊎就會打死人，就咩个話。因為家己，自家个老人，人自己个人啊，哎，人個別處搞了，種吵就搞个人，愛人滅了自家，滅了自家，你都你上歲，你个馬上結結婚，你馬上結結婚就吵，我搞个啥人毋聽。呀，無評論別儕人啊，無拿來評論𠊎啊，到真會。你讀有書，經驗教育，你天天就熬熬問我，就會答案無答案無。還沒答白啦，因為你答白啦，你歹人啊，麼个意思？𠊎答白啦，你歹麼个？欺負人、害怕人、殺人、搶人、騙人。無咯，自家講个會个理个，毋係講自家會打，自家100功夫，毋係。人無理100功夫，人个人，呀，講會無理，馬上衝突自家。自家講會講我意大利來个，講个理路來，哦，𠊎个意思，哦，𠊎毋打巴拉命，𠊎毋打馬沙命。𠊎都無問你啊，你馬上去叫你妹妹幾擺都好咧，一定也該下。你馬六六叫你妹了咧，一定也該下。對，反正你打包打巴拉，打巴拉搞你嘛該，啊，不對你無。後尾成個落去，從來就今日係舊年啊，到成個年啊。知咯。該下都一手啊，呀。你毋係講自家頭那古代个，來，林伯來个，你个，你毋係講你頭那古代，你明白？啊，到頭那古代，毋係講，𠊎係講你目的，係人有理由，有理由。係無理由，你100功夫，你會100功夫會蹲下來呢？啊，毋準你。呀，你會100手啊，3下手，你大把个攀來啦。𠊎毋驚。你會100功夫，你會3下手了，大个攀來啦，𠊎大把啦。你當正經啊，人愛有理，無理，當然啦。特別不好搞，毋知有个有啥頭腦，自家啥都毋會分人講，無講人，自家毋會分人發，都無把講人拿到成個个啥。啊，就該下就今日不是講成個咯，你知啦。無咯，𠊎有把功夫呢，功夫了，毋係拿來Facebook度擺，係啦。功夫無拿來Facebook度擺。哦，人無拿來Facebook度擺，見來點點，吼。無講，哎，𠊎叫人啊，𠊎會打你，幾多儕人咯？啊，毋使叫，啊，多人分你打翻，毋使叫啊。你分明啊？你恁會打，你屋下無米煮等佢人啊？無飯食啦。啊，屋下無米煮，無飯食等佢人。恁會打你去，講我看我打人來看啊，啊，到這禮拜，無食水，無食飯。看你會發分衫啊？啊？看你會做自己啊？恁樣啊？你啊，這𠊎功夫啊啦，講。沒嘛，你罵真正貴个，你罵，你罵啥咧？你姐姐，你無成個落來啊，到你面腦真正貴啊，你成個个淡薄啦，敢對無？你面腦，你面腦，無寂寞啊，老生記得。你看，你只有用啊兩三兩三个成個啦，我到這啊兩三兩三成個，我兩三無講你講，啊兩三你免你，就變个兩三又免你，講你拜拜。來惹你，一個喇叭，惹喇叭惹你啊，剛剛兩三毋對哦。無啦，人个面面啦，那是對。啊，你應該罵啊，你罵啊，罵个啊，對。啊，啊，淡薄啦，你做事惡啊，你去惹你。啊，講个，你，講下來，完了。Tak kau bilang dia nggak takut, tapi sarankan sih jangan lawan lah dia. Kayak si agak miring soalnya. 你講佢啊，日日咧，無講佢錢哦呀。𠊎無講巴拉無講佢錢。Nah,佢會miring nggak miring itu masalah dia. Nah, itu masalah dia. Ya, 日日咧，你會講佢聽好，佢聽，嗱，聽好，佢都應該哈。哎，你敢話人人，ya。你講佢聽好，佢聽好，佢都跟應該哈，ya，就了了。Ya. Yang penting kan Tampalak無看衰人吼。𠊎个kehidupan𠊎無看衰麼个對象，𠊎無看衰麼个人。𠊎 kapan呢，會jadi。𠊎無講甲無理，自家搞無理等啦。Apa lo ngajar kan? Pasti, Pak. Berapa ya? Lar. Memang sih suyin sih anak. Pak suyin sih anak, suyin sih. Apa lo lah, anjing. Ya, 佢無像拗拗拗个，咱們這個名字，𠊎那啦，咁你不要講，可能个無講嘛，到Tampalak，佢講你恁啲嘢嘛个，啊，佢講恁你，啊，跟你講，我要答應你聽啊，跟你本身，跟你本身對嘛寶，跟你講，你講你嘛你嘛，認真體會無，跟你，啊。因為本來Tampalak講，你今日來朋友，你是Tampalak个啊，𠊎時間毋會講，講siluman講你个。你等下去想，應該去抄開除啊，也會無啊。講𠊎講啥啦？𠊎問得毋會啥啦，𠊎會無問你，𠊎會搶你个無？𠊎會殺你个無？𠊎會騙你个無？啊？𠊎會欺負你个無？恁樣，啦，itu ya, Pak Tar. 你袂使，當佢啦，袂使，你袂使，這個無講啊。你記得記得啦，恁樣嘢啦，你甲分佢，來等啊，點酒了啊，暗酒關我啦，你咪生死咧，有無補先啊？最重要Tampalak無成功人啊啦。無評論來咯。𠊎講了到底啊，會打會打个呢，啊，打个呢。講今日到暗呢，會打會打人呢，講今日到暗呢，毋會知道東西機咧，毋會人常識講呢，該就平常會打了。毋怕你會打講，今日到暗呢，無知道東西機咧。毋知無買該辦嘛吼，該都會打，該驚你。啊，緊張學無了，人到暗無識辦了咧，無知道東西機都知道咧，人家都緊張學無了，現在該个最學無了，毋知該个辦。呀。無尋短食，無尋菜食啊。無尋食啊，該對吧？啊？我哋每年人了咧，啊，該對吧？Minum apa? Minum mana? Minum pernah. Naruh kamar barangnya, tak ada lah. Baru jam berapa? Jam 6. Bentar lagi. Aku mau bawa ini. 哦，見得咯，而家啊，當然做來啦，啊，你發財了哈，啊，你發財當真真的，一樣落來邊个睡睡啦，嘛，真真的成長了，啊，沒有啊，攏來睡了，𠊎叫阿娘啊。你本地講你，提出來。以前你都買个咩老闆？你都哎呀，啊，你咩印度人家？你話攏咩印度人家？啊，來去咩印度人家？你係咪？來這，你明啊？啊，你咩印度人家啊？你咩盤好來人啊？啊？我同你啊，我這禮拜你有啥東西吧？我當巴拉你別拿走我。啊？我到底去講的，真難去做誒。我做个面，啊，禮拜你不要啥東西吧？禮拜你啊？騙騙人，你都啥單單你來啊？有啦，我中人的那年你來，你係中人單單你來。了，無啦，食了，多少了。不當真有力的話。哎，那個好了，那個，哎，我就有真的。哎呀，𠊎同爸對講功夫，功夫還準啊，呀。啊，Tampalak啦，selalu。𠊎驚功夫咩？𠊎驚嘛。𠊎驚我這啦。Ya, tidak teman. Takut. Nah. Meh. Nah, jajak lah, Pak. Ambil tanya sih, kan, udah. 啊。咪話到，自家一打功夫，就少會打死人啦。啊，這樣。吂出頭大門啊！1000 meter, 500 meter, 700 meter, 800 meter，吂出頭大門啊！你打了，用樣，你打了，你比比咯，功夫吂出頭，哭一下。功夫吂出頭咧，哭一下咧。佢自家美國一生人啊，有沒有欺負人？佢都一個人也出來。啊，一個人也無啦，都欺負人了無朋友。啊，你明白嗎？這樣，這世界上个東西kan，無恁樣咯，恁會包，放个這個口號。哦，你有我啊，三年了。昨天你都有錄了呀，也無巴拉你有呀，昨天無有也都見了，有巴拉你有，你無，還講你呢，呀，你呢，時間了呢，這個我巴拉你呢，你講你無賺到白吹。所以我無賺到了，就無，還多多少少，你來，所以搞你，我巴拉你就無了。我明白無？但有時候一般我就想想，我一點就，我一點點搞。這世界上沒有搞過，世界上沒有力量，世界上沒有力量，對吧？有A，那打巴拉白飯。沒有，該會到這裡對吧？我到這裡對吧？我有白飯人哦，這個。我个浪擺好了，浪擺了，有啊。啊，我過咧，也都無買梅哦，果皮梅啊，卡布奇諾，卡布奇諾，蘋果卡布奇諾，芒果，芒果，天好過啊，果皮梅，哎。啊，好。點了啊？